กราบสวัสดีครับ ลุงป้าน้าอาทั้งหลาย เห็นหน้าจั่งว่าหยัง อาทิตย์ศุกร์เสาร์พุธเสาร์งายแก่จันทร์เที่ยงแท้พฤหัสนั้นค่ำอังคารครับพี่น้องเฮา สิมาเดือดกันมื้อนี้ว่าสิได้จักโต เป็นกำลังใจนะครับเด้อ ก่อนอื่นว่าไกลห่างเนาะครับเนาะ อย่าว่าไกลห่างเด้ ก่อนอื่นนี่ก็ คันบ่ได้ก้อยก็ขอโป้เด้อพี่น้องเอ้ย คันบ่ได้ก้อยขอโป้นำแหน่ จักโป้หนึ่งก็ยังดี พอได้มีกำลังใจสู้ไปต่อ พอได้กำลังใจสู้ไปต่อ กะซั่นก็สิเป็นแบบนี้ครับผม ศาลาร้างว่าซั่น ห้าง ว่าสิเฮ็ดห้างครับผม นี่ ห้างเหนี่ยวปลาว่าซั่น ชะโด ลูกชายงัดเบิ่งแล้วบ่ถืก อยู่นี่ละ หลายโตอยู่เด้ ผมเห็นไว้อยู่นี่ โดน โดนแล้ว แล้วก็มันก็ใหญ่แล้ว อันนี้พายของลุงโลดเอง แวะมาได้เด้อครับเด้อ แวะมาชมได้ ตีเบ็ดตีหยังได้ มาแต่ประเทศนอกพุ้นเด้ เมื่อวานเมื่อก่อนนี่มาแต่ประเทศอันอิหยังล่ะพุ้น ไต้หวัน ไต้หวันพุ้นละ เออ เว้าเรื่องประเทศนอกเนี่ยบ่ได้เห็นหน้าโลด ถ้าเห็นหน้าอีกเดี๋ยวผมสิถ่ายคลิปให้เบิ่งว่าหน้าตาเป็นจั่งใด นี่ละ คนก็อยู่ในหมู่บ้านเฮานี่ละ บางครั้งเขาเจ้าว่าเด็กบ้านนอกน่ะ ประมาทบ่ได้เด้ เห็นบ่ ผู้ชายบ้านนอกที่ว่าที่ผมบอกนั่นล่ะ ผู้ชายบ้านนอกสร้างชีวิตตัวเองน่ะ เห็นบ่ พี่น้องสังเกตเบิ่งเด้อ คลิปที่ผมบอกไป ผู้ชายบ้านนอกสร้างชีวิตเจ้าของ เพิ่นเป็นผู้เอาปลามาปรึกษาหารือลุงโลดว่ามีหยังบ่ปล่อย ย่านมันกินปลาน้อยนะ ในพายผมนี่ เออ ก็มีเหตุผลอยู่เด้ว่าคันปล่อยลงแล้วมันสิกินปลาน้อยเบิดเด้ เพิ่นว่าน่ะ อสุรกายตั๊ว อสุรกายใต้น้ำ เพิ่นว่า น้องชาย ที่ผมแนะนำไปนั่นล่ะ เรียนไปนั่นล่ะว่า มาเที่ยวมาเยี่ยมพ่อเยี่ยมแม่ เลยแวะมาเบิ่งอุดมสมบูรณ์ส่ำใด ทางอ้ายก็เลยตอบอยู่ว่า เออ มันก็อุดมสมบูรณ์อยู่ ถือว่าใหญ่เติบเลย มี 8 โล 9 โล 10 โล อาจจะมีลอยอยู่นะ อยู่นี่เด้ อยู่ในพายนี่